बेहद की परम महाशांति हैं। विश्व परिवर्तक, विश्व कल्याणकारी बच्चे, बेहद के विश्व सेवाधारी, पूरे मल्टीवर्स को बदलने वाले, वायुमंडल को परिवर्तन करने वाले, वायुमंडल में शांति, बेहद की परम शांति का वायुमंडल बनाने वाले, ऐसे विशेष सेवाधारी, बेहद के बापूजी के दिल तक तनशीन, ऐसे सेवाधारी बच्चों को सेवाधारी माँ का दिल से जात प्यार और नमस्ते। अब 5 सेकंड के लिए हम दादाजी को याद करेंगे और दादाजी से पावर लेंगे, और वही पावर पूरे मल्टीवर्स में भर जाएगी। अब मैं 2 शब्द वाणी के पढ़ती हूँ। अंत में सब पाठधारी इकट्ठे स्टेज पर आएंगे, चाहे श्री द्वारा या भिन्न भिन्न श्री द्वारा सेवाधारी सब इकट्ठे पाठधारी स्टेज पर आना, अर्थात जय जयकार हो, समाप्ति होना, क्योंकि उन्हों का है ही गुप्त पाठ। इसका बेहद के बच्चों का गुप्त रूप का पाठ है। बाप भी गुप्त, बच्चे भी गुप्त, सेवा गुप्त और प्रसाद भी गुप्त, और मान मर्तबा सब गुप्त, वाणी में बताया हुआ है। उन्हों का है ही गुप्त रूप में स्थापना के सहयोगी का पाठ। किसका? बेहद के बच्चों का स्थापना के सहयोगी का पाठ गुप्त रूप में है। आप प्रत्यक्ष रूप में हो, जो प्रत्यक्ष रूप में है, आप जानते हो कौन है ब्रह्मा कुमारी वाले, वो प्रत्यक्ष रूप में है, और आप गुप्त रूप में, आपका स्थापना का काम गुप्त रूप में है। विशेष आप प्रत्यक्ष रूप में हो, मैं गुप्त रूप में अपना स्थापना का पाठ बजा रहे हैं। कितना स्पष्ट है, अभी प्रत्यक्ष नहीं होंगे, क्योंकि पर्दा उठने का समय तब आए, पर्दा उठने का समय तब आए जब सब एवर रेडी हो जाए, संपन्न हो जाए। पर्दा उठा फिर तो समाप्ति होगी ना। ऐसे सब तैयार हैं, पर्दा उठने की तैयारी है ? अभी वारिस क्वालिटी की माला तैयार हुई है। कौन सी वारिस? कौन है? जो बेहद के बच्चे हैं वो वारिस हैं, तो वारिस क्वालिटी की माला तैयार हुई है। कितना स्पष्ट है, अभी तो वारिस क्वालिटी की माला तैयार हुई है। 108वीं संपन्नता के काफ़ी समीप हो, बिल्कुल संपन्न हो जाए, समय के हिसाब से भी संपूर्णता के नज़दीक हो, ऐसे समझते हो, उसकी निशानी क्या होगी? माला की विशेषता क्या होगी? माला तैयार है, उसकी विशेष निशानी क्या दिखाई देगी? एक के साथ एक दाना मिला हुआ होगा, एक दूसरे के जो संकल्प हैं तो एक जैसे जुड़े हुए होंगे, संकल्प भी एक जैसे होंगे। तो माला की निशानी क्या है, माला की विशेषता क्या है? एक दो के संस्कारों के समीप दाने से दाना मिला हुआ होगा, वह तैयारी है। जिसको भी देखें, चाहे कोई भी हो, कोई भी नंबर वाला हो, तो सब मिले हुए दिखाई दें, जुड़े हुए हो, सभी को ऐसे महसूस ना आवे कि यह माला के समान पिरोए हुए मन के हैं, ऐसे नहीं। संस्कार सबके वैरायटी हैं, नज़दीक कैसे होंगे? वैरायटी संस्कार नहीं होने चाहिए, सबके एक संस्कार, एक जैसे सब लगने चाहिए, एक जैसे शांत स्वरूप, आत्म स्वरूप में रहने वाले, स्थित होने वाले, आत्म स्वरूप की स्थिति वाले बच्चे सभी एक जैसे होने चाहिए, सभी का एक जैसा स्वभाव, संस्कार सब एक जैसा, परम शांति का, परम शांति बेटा, परम शांति। बेहद परम महाशांति, बेहद माँ बेहद पिलल की, बेहद अव्यक्त वाणी लोनी बेहद पात्र गुरिंची, यह शरीर द्वारा भिन्न भिन्न विशेष मैंने आत्मलु एवरेवरु पात्र प्ले चेस्तुन्नारो वाळ्ळंदरिकी शुभाकांक्षलु चेप्तू, इप्पुडु जय जयकारालु ఒక పక్కన, ఆహాకారాలు ఒక పక్కన, అంటే గుప్త పాత్ర గురించి వివరిస్తూ ఉన్నారు.
దీనికి సంబంధించిన హిందీ వీడియో ఇప్పటివరకు మీరు విన్నారు. బేహద్ పరం మహాశాంతి, దీనికి తెలుగు అనువాదం. బేహద్ విశ్వ పరివర్తక్, విశ్వ కళ్యాణకారి పిల్లలకి, బేహద్ విశ్వ సేవాదారి, మల్టీవర్స్ మొత్తాన్ని పరివర్తన చేసే ఆత్మలకి, వాయుమండలమును పరివర్తన చేసే ఆత్మలకి, వాయుమండలంలో శాంతి మరియు బేహద్ పరం శాంతి యొక్క వాతావరణంను తయారు చేసేటువంటి వారికి, విశేషమైన సేవాదారి బేహద్ బాపూజీ యొక్క హృదయ సింహాసనంలో ఉన్న సేవాదారి పిల్లలకి, సేవాదారి మా యొక్క హృదయపూర్వకమైన ప్రీస్మృతులు మరియు నమస్తే. ఒక 5 సెకండ్స్ దాదాజీని జ్ఞాపకం చేస్తూ పవర్ను తీసుకుందాము. పూర్తిగా ఈ పవర్ని మల్టీవర్స్ మొత్తంలో నింపుదాము అంటూ ఉన్నారు బేహద్ మామ్. ఇప్పుడు అంతిమ సమయము, అంతిమ పాత్రధారి ఆత్మలందరూ కూడా ఒక స్టేజ్ మీదకి వచ్చేశారు. ఈ శరీరం ద్వారా భిన్న భిన్నమైనటువంటి సేవలు చేస్తూ ఉన్నారు. అందరూ విశేషమైన పాత్రధారి ఆత్మలు స్టేజ్ మీదకి రావటము అంటే సమయం సమాప్తి అనే అర్థము. ఒక పక్కన జయ జయకారాలు, ఇంకో పక్కన ఆహాకారాలు. బాపు ప్రత్యక్షత జరిగే సమయం ఆసన్నమైంది. గుప్తమైనటువంటి పార్ట్ బేహద్ పిల్లలది, బేహద్ బాపుది. బాపు కూడా గుప్తము, పిల్లలు గుప్తమే, సేవా గుప్తము, పురుషార్థము గుప్తము, అనగా మాన్ మర్తబా కూడా గుప్తమే. వాణిలో కూడా చెప్పడం జరిగింది గుప్త రూపంలో స్థాపన కార్యక్రమం చేస్తూ ఉన్నారు అని. ఈ గుప్త రూపంలో స్థాపన కార్యానికి సహయోగం చేసేటువంటి పాత్రధారే ఆత్మలు మీరు బేహద్ పిల్లలు. స్థాపనకు సహయోగి పార్ట్ మీదే, గుప్త పాత్రలో ఉన్నారు. మీరు ప్రత్యక్ష రూపంలో ఉంటే ప్రత్యక్షం బాపుని చేయటం కూడా జరుగుతుంది. బాపు ప్రత్యక్షమైతే పిల్లలు ప్రత్యక్షమైనట్టు. అంటే సన్ సోస్ ఫాదర్, ఫాదర్ సోస్ సన్. బాపుని మీరు ప్రత్యక్షం చేస్తే బాపు మిమ్మల్ని ప్రత్యక్షం చేస్తారు అని మీకు తెలుసు. ఏ విధంగా ప్రత్యక్ష రూపంలో మరి బ్రహ్మకుమారీలు ఉన్నారు, మీరు గుప్త రూపంలో ఉన్నారు. బాపు స్థాపన కార్యంని గుప్తంగా చేస్తూ ఉన్నారు. విశేషమైనటువంటి పాత్ర, ప్రత్యక్షత పాత్ర. గుప్త రూపంలో తమ స్థాపన కార్యక్రమాన్ని ప్లే చేస్తూ ఉన్నారు. స్పష్టంగా బాపూజీ చెప్తూ ఉన్నారు. ఇప్పుడు ప్రత్యక్షం సంపూర్ణంగా కాలేదు, పరదా వెనకాలే ఉన్నారు. పరదా ఎత్తేస్తే సమయం సమాప్తి అవుతుంది. ఎంతవరకైతే మీరు ఎవరు రెడీగా కారో, సంపన్నం కారో, పరదా ఎత్తటం అనేది జరగదు. పరదా ఎత్తారు అంటే సమయం సమాప్తి అవుతుంది. మీరు ఎవరు రెడీగా ఉన్నారా? పరదాను తీయటానికి, తెరవటానికి అంటున్నారు మా. ఇప్పుడు వారస్ క్వాలిటీ ఆత్మల యొక్క మాల తయారవుతూ ఉంది. వారసులు అంటే విశేషమైన స్పెషల్ కేటగిరీ ఆత్మలు. బేహద్ కే బేహద్ పిల్లలు, బేహద్ కళల పవర్ ఉన్న పిల్లలు. వారస్ క్వాలిటీ మాల తయారవ్వటము అంటే స్పష్టంగా ఇక్కడ మాల తయారు కావటం. అంటే 108 మాల సంపన్నము అవుతుంది. వాళ్ళు కూడా దగ్గరికి, సమీపంలోకి వస్తారు, పూర్తిగా సంపన్నమైపోతారు. సమయం యొక్క లెక్కతోటి సంపూర్ణత సమీపంలోకి వస్తుంది. దీని యొక్క గుర్తు ఏంటి? మాల విశేషంగా ఉన్నది అని, మాల తయారీ అవుతూ ఉంది అని. విశేషంగా గుర్తు ఏం కనిపిస్తుంది? ఒకదానితో పాటు ఇంకొకటి మా పూస జోడించబడటం.
ఒకరి సంకల్పాలు ఇంకొక సంకల్పాలతోటి కనెక్ట్ అవ్వబడటం, కనెక్టింగ్ ఆల్మైటీ అథారిటీ తోటి కనెక్ట్ అవ్వటం. అందరూ జోడించబడితే మాల తయారవుతుంది, సంకల్పం కూడా ఒకేలాగా ఉంటుంది. మాలకు గుర్తు ఏంటి, మాల యొక్క విశేషత ఏమిటి? ఒకరికొకరు సంస్కారాలు సమీపంలోకి తీసుకొని రావటము, పోసను పోసను కలపటము. మీరు చూస్తూ ఉన్నారు కదా, నెంబర్ వారీగా మాల తయారవుతుంది, అంతా కూడా కనిపిస్తూనే ఉంది, జోడించబడుతూ ఉంది, అనుభవం అవుతూ ఉంది కదా. మాల సమానంగా జోడించబడుతూ ఉంది. ఇలాంటి ఆత్మలు సంస్కారాలు వెరైటీ వెరైటీగా ఉన్నప్పటికీ కూడా బాపు దగ్గరికి రావటంతో సమానమై ఇంకా సమీప రత్నాలుగా మణులుగా అవుతూ ఉంటారు. అందరి సంస్కారం ఒకటవుతూ ఉంటుంది, ఇంకా వెరైటీ సంస్కారాలు ఉండవు. అందరి సంస్కారం ఒకటే, అందరి యొక్క లగన్ ఒకటే, అందరి లక్ష్యం ఒకటే, అదే ఆత్మ స్వరూపము, పరం శాంతి స్వరూపంలో ఉండటం, పరం లైట్ పరం ప్రకాశంలో ఉండటం. ఆత్మస్వరూపంలో స్థిరంగా ఉండేటువంటి పిల్లలు అందరూ ఒకే రకంగా ఉంటారు, బాప్ సమానంగా ఉంటారు, ఒకే రకమైన స్వభావ సంస్కారం, ఒకే లక్ష్యం ఉంటుంది. అదే పరం శాంతి, పరం లైట్ పరం ప్రకాశము, పరం శాంతి బేట అని మా అంటూ ఉన్నారు. బేహద్కే బేహద్ పరం పరం మహాశాంతి హే మహాశాంతి హే మహాశాంతి హే నమస్తే ధన్యవాదాలు. బేహద్కే బేహద్ పరం పరం మహాశాంతి హే మహాశాంతి హే మహాశాంతి హే నమస్తే.